구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 우유 꿈은 풍요와 돌봄, 순수함, 그리고 정서적 안정과 같은 다양한 상징적 의미를 포함하고 있습니다. 이러한 꿈은 주로 긍정적이지만 꿈에서 나타나는 우유의 상태나 상황에 따라 의미가 다를 수 있습니다. 우유는 영양이 풍부하고 성장에 필수적인 음식으로서 우리에게 매우 익숙한 이미지입니다. 특히 모성의 상징이자 애정과 돌봄을 뜻하는 이미지로 여겨지며 꿈속에서 우유는 우리의 심리적, 정서적 요구를 반영하는 경우가 많습니다. 우유는 꿈에서 풍요로움과 번영을 의미하기도 합니다. 이는 물질적, 정신적으로 풍족함을 상징하며 생활 속에서 안정감을 느끼거나 새로운 기회를 얻을 가능성을 나타낼 수 있습니다. 우유는 특히 모유의 이미지와 연결되므로 돌봄과 보호의 상징으로 여겨집니다. 이 꿈은 누군가에게 애정을 받고자 하는 마음이나 타인을 돌보려는 의지와 관련될 수 있습니다. 우유의 흰색은 순수함과 청결을 상징하며 꿈속에서 순수한 마음이나 진실된 인간관계를 나타내기도 합니다. 이러한 꿈은 정직하고 순수한 마음을 지향하는 꿈꾸는 사람의 내면적 상태를 반영할 수 있습니다. 우유 꿈은 꿈속에서 우유를 보는 방법, 마시는 행위, 쏟거나 상한 우유를 보는 상황 등 다양한 방식으로 나타나며 각 상황에 따라 꿈의 의미가 달라질 수 있습니다. 우유를 마시는 꿈은 주로 건강과 행복을 상징합니다. 이는 꿈꾸는 사람이 신체적, 정신적으로 안정을 찾고 있거나 더 나은 건강 상태로 나아가고 있음을 나타낼 수 있습니다. 특히 신선한 우유를 마시는 꿈은 활기찬 삶과 풍요로운 기운을 의미할 수 있습니다. 우유를 쏟는 꿈은 불안감이나 손실에 대한 두려움을 반영할 수 있습니다. 우유는 꿈꾸는 사람이 현재 느끼고 있는 불안정한 상황이나 실패에 대한 염려를 나타낼 수 있으며, 주로 감정적 혼란이나 예상치 못한 손해에 대한 경고로 해석될 수 있습니다. 우유가 상한 꿈은 주로 관계의 악화나 부정적인 상황을 상징합니다. 우유는 인간관계나 직장 내 갈등으로 인한 스트레스를 나타낼 수 있으며, 꿈꾸는 사람이 현재의 관계나 상황에 대해 고민이 많음을 반영할 수 있습니다. 우유를 나누어주는 꿈은 다른 사람에게 애정과 도움을 제공하고자 하는 마음을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 타인을 돌보거나 사회적 관계에서의 긍정적인 역할을 하고자 하는 내면의 욕구를 반영할 수 있으며, 현실에서 주변 사람들과의 유대감을 키우고 싶어하는 바람을 드러낼 수 있습니다. 우유 꿈은 꿈꾸는 사람의 심리적 상태나 내면의 욕구를 반영하는 경우가 많습니다. 특히 다음과 같은 이유로 인해 우유 꿈이 나타날 수 있습니다. 우유 꿈은 안정감과 보호를 상징하는 경우가 많아, 꿈꾸는 사람이 정서적으로 안정을 찾고자 하는 마음에서 비롯될 수 있습니다. 이는 현재 생활에서 자신이 돌봄을 필요로 하거나 보호받고 싶은 상태일 때 나타날 수 있습니다. 우유는 모유와 같이 친밀한 관계를 의미하기 때문에, 우유 꿈은 타인과의 관계에서 친밀감이나 사랑을 원하는 마음을 반영할 수 있습니다. 우유는 특히 외로움이나 인간관계에서의 갈증을 느끼고 있을 때 나타날 수 있습니다. 우유의 순수한 이미지 덕분에, 이 꿈은 진정성과 순수한 마음을 지향하는 심리적 욕구를 반영할 수 있습니다. 우유 꿈을 꾸는 사람은 진실한 관계를 맺고 싶어하며, 진정한 자아를 찾고자 하는 심리를 가질 수 있습니다. 살해 1. 신선한 우유를 마시는 꿈 어느 여성은 꿈 속에서 신선하고 차가운 우유를 마시는 장면을 경험했습니다. 이는 그녀가 현재 생활에 만족하며 심리적으로 안정된 상태임을 의미할 수 있습니다. 실제로 그녀는 새로운 직장에서 안정적인 자리를 얻고 있었으며, 이 꿈을 통해 현재의 만족감을 다시금 느끼게 되었습니다. 살해 2. 상한 우유를 마시는 꿈 한 남성은 꿈 속에서 우유를 마시려 했지만, 우유가 상해 있는 것을 발견했습니다. 이 꿈은 그가 현실에서 겪고 있는 인간관계의 갈등을 반영한 것으로, 그는 이 꿈을 꾸고 나서 주변 사람들과의 관계를 돌아보게 되었습니다. 이 꿈을 계기로, 그는 관계에서의 불편함을 해결하고자 대화를 시도하게 되었습니다. 살해 3. 우유를 쏟는 꿈 어떤 학생은 꿈에서 우유를 실수로 쏟는 장면을 보았습니다. 이는 그가 학업에 대해 스트레스를 느끼고 있으며, 노력에 비해 만족스러운 성과를 얻지 못하고 있음을 상징할 수 있습니다. 실제로 그는 학업에 대한 불안감을 느끼고 있었고, 이 꿈을 통해 자신의 감정 상태를 깨닫게 되었습니다. 살해 4. 우유를 다른 사람에게 나누어주는 꿈 한 어머니는 꿈에서 가족들에게 우유를 나누어주는 장면을 보았습니다. 이는 그녀가 가족에 대한 애정을 표현하고자 하는 마음을 반영한 것으로, 현실에서도 가족의 건강과 행복을 위해 노력하고 있음을 의미할 수 있습니다. 이 꿈은 그녀에게 가족과의 유대감을 강화하는 계기가 되었습니다. 자세한 사항은 더보기란을 확인하시고, 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 가족과 우유를 먹는 꿈 가족과 우유를 먹는 꿈은 가정의 많은 돈이나 재물, 재산, 금품 등을 축적하게 된다는 것을 암시합니다. 갓난아이에게 우유를 먹이는 꿈 갓난아이에게 우유를 먹이는 꿈을 꾸게 되면, 어떤 사업에 자본을 투자하거나, 유망한 직종의 연구사업에 관여하게 된다. 강이 우유로 가득한 꿈 강이나 연못 등이 우유로 가득한 꿈은, 자손 대대로 많은 자식을 거느리게 되거나, 많은 재물을 비축하게 된다는 것을 암시합니다. 검은색 우유 꿈 검은색 우유 꿈은 누군가를 시기, 질투하고 있거나, 상대방에 대한 안 좋은 소문을 퍼뜨리게 된다는 것을 암시합니다. 달콤한 우유 꿈 아주 달콤한 우유를 먹는 꿈은, 주로 본인의 부상, 상처, 질병 등이 해소된다는 것을 암시합니다. 딸기 우유 꿈 딸기 우유를 먹는 꿈은, 주로 연인이나 배우자 간의 사이가 더욱 깊어지거나, 짝사랑과의 사이가 가까워지게 된다는 것을 암시합니다. 모유가 나오는 꿈 모유가 나오는 꿈은, 실제로 본인에게 어여쁜 아이가 생기게 된다는 것을 암시하는 태몽이기도 하며, 남녀 사이에 잠자리를 갖게 된다는 것을 암시하기도 합니다. 모유를 마시는 꿈 모유를 마시는 꿈은, 주로 본인이 하는 많은 일이나 사업, 프로젝트, 계획 등이 순조롭게 진행되고, 거래, 계약, 투자, 협상 등이 빠르게 성사된다는 것을 암시합니다. 상추 줄기마다 우유빈 유액이 흐르는 꿈 제수가 대통하고 하는 일마다 일이 술술 풀린다. 행운의 젖줄을 빨게 된다. 재물, 돈, 행제, 창작, 수출 등이 있다. 상한 우유 꿈 우유가 상한 꿈은, 주로 본인의 회사나 사업체 등의 고마 있는 문제를 해결하지 못하고 있다는 것을 암시합니다. 석은 우유 꿈 석은 우유가 나오는 꿈은 실제로 식중독이나 위험, 배탈, 복통, 설사 등의 질병이 생길 수 있음을 암시합니다. 아기에게 우유를 먹이는 꿈 아기에게 우유를 먹이는 꿈은 주로 가정의 평화나 화학, 기쁨 등이 찾아오게 된다는 것을 암시하는 길몽입니다. 어린이에게 우유를 먹인 꿈 이 꿈을 꾼 여자의 집안이 행복하고 평안해질 것이다. 어린이에게 우유를 먹인 꿈 이 꿈을 꾼 여자의 집안이 행복하고 평안해질 것이다. 엄마의 젖을 빠는 꿈 엄마의 젖을 빠는 꿈은 주로 부모의 품에서 벗어나지 못하고 경제적, 주거적인 지원을 받게 된다는 것을 암시하기도 하며 부모로부터 유산을 물려벗거나 가업을 이어서 하게 된다는 것을 암시합니다. 우유가 들어있는 그릇이 공중에 떠다니는 꿈 자신의 능력을 발휘해야 할 때임을 암시하며 추진하는 일이 잘 풀려 본격적으로 뛰어들어야 함 우유가 들어있는 그릇이 공중에 둥둥 떠다니는 꿈 자기 능력을 발휘해야 하는 시기를 알리는 것으로 추진하는 일이 뜻대로 잘 풀려 본격적으로 뛰어들어야 할 짐조 우유가 따뜻해지지 않는 꿈 우유가 따뜻해지지 않는 꿈은 주로 대인관계에 있어 많은 압박감, 부담감을 느끼고 있다는 것을 암시합니다. 우유나 달걀 또는 젖을 배불리 먹는 꿈 점차 운수가 트여서 귀인의 도움과 주위 사람들의 협력을 얻게 되고 재물과 이익권 및 좋은 기회를 획득하는 기쁨이 생기게 된다. 우유를 데우는 꿈 우유를 데우는 꿈은 주로 본인에게 따뜻한 충고나 조언, 칭찬 등을 해주는 사람을 기다리고 있다는 것을 암시합니다. 우유를 마시는 꿈 우유를 마시는 꿈은 주로 본인의 입장, 위치, 명예, 권력, 권리 등이 막강해지게 된다는 것을 암시하는 길몽입니다. 우유를 마시는 게 기억에 남는 꿈 경사와 행운을 가져올 꿈 우유를 먹고 설사하는 꿈 우유를 먹고 설사하는 꿈은 실제로 식중독이나 배탈, 설사, 복통 등의 문제가 생기게 될 수 있음을 암시합니다. 우유를 바닥에 엎지르는 꿈 고위직에 오르게 되는 것이다. 우유를 배불리 먹는 꿈 우유를 배불리 먹는 꿈은 주로 본인에게 많은 지원, 구원, 도움 등이 찾아오게 된다는 것을 암시합니다. 우유를 버리는 꿈 우유를 버리는 꿈은 주로 본인의 재물이나 재산, 금품 등의 크나큰 손실이 발생하게 될 수 있음을 암시합니다. 우유를 벌컥벌컥 마신 꿈 책임을 맡을 일이 생기고 남과 상의해서 일을 추진하면 결과가 좋게 나타난다. 우유를 빠르게 마시는 꿈 우유를 빠르게 마시는 꿈은 가정이나 직장, 사업체 등에서 지나치게 많은 부담을 지게 된다는 것을 암시합니다. 우유를 빵과 함께 먹는 꿈 우유를 빵과 함께 먹는 꿈은 두 마리 토끼를 동시에 잡게 되고 본업 이외의 부업에서도 좋은 수익을 얻게 된다는 것을 암시합니다. 우유를 빼앗기는 꿈 우유를 빼앗기는 꿈은 주로 사업 자금이나 목돈 등의 손실이 발생하거나 다른 회사의 기밀, 인재 등을 빼앗긴다는 것을 암시합니다. 우유를 엎지르는 꿈 우유를 엎지르는 꿈은 거래나 계약, 투자, 협상 등이 순조롭게 성사되지 않거나 본인에게 다가올 저로의 기회를 놓치게 된다는 것을 암시합니다. 우유를 저울에 올리는 꿈 우유를 저울에 올리는 꿈은 부모와 자식 간의 사이가 더욱 돈독해지고 가정의 화합이 찾아오게 된다는 것을 암시합니다. 우유를 파는 꿈 누군가에게 우유를 파는 꿈은 실제로 본인의 아이디어나 의견, 생각, 주정 등이 많은 사람에게 인정받게 되거나 출시한 신제품이 시장의 좋은 평가를 받게 된다는 것을 암시합니다. 우유를 훔치는 꿈 우유를 훔치는 꿈은 오랫동안 성사되지 않았던 계약, 투자, 거래 등이 성사된다는 것을 암시합니다. 우유 배달 꿈 우유를 배달하는 꿈은 본인의 본업 이외에 부업, 소일거리 등을 시작하게 된다는 것을 암시합니다. 우유에 벌레가 들어있는 꿈 우유에 벌레가 들어있는 꿈은 탄탄한 기초나 기반 없이 사업 등을 시작하여 큰 손해를 보게 된다는 것을 암시합니다. 젖병으로 우유를 먹는 꿈 젖병으로 우유를 먹는 꿈은 주로 이성 간의 육체적인 관계를 원하게 되거나 성적 욕구가 충만해져 있다는 것을 암시합니다. 젖병이 공중에 떠다니는 꿈 젖병이 공중에 떠다니는 꿈은 부와 명예를 얻고 많은 돈을 벌게 될 아이를 얻게 된다는 것을 암시하는 태몽입니다. 젖소에 젖을 짜는 꿈 젖소에 젖을 짜는 꿈은 본인에게 많은 재산, 재물, 기회, 행운, 귀인 등이 찾아오게 된다는 것을 암시하는 길몽입니다. 초록색 우유 꿈 초록색 우유를 마시는 꿈은 주로 폭발이나 화재, 태풍, 지진, 해일 등과 같은 재난에 휩싸일 수 있음을 암시합니다. 초콜릿 우유 꿈 초콜릿 우유를 먹는 꿈은 사기나 배신 등을 당하거나 주변 사람의 모략, 모험 등이 정신적인 피해를 입게 된다는 것을 암시합니다. 침대가 우유로 젖는 꿈 침대가 우유로 젖는 꿈은 주로 본인이나 상대방의 잘못된 성관념 등으로 인해 손해를 보게 된다는 것을 암시합니다.